폭염이 기승을 부리는 7월과 8월 대전 지역의 여름철 졸음운전 사고가 해마다 늘어나고 있는 것으로 나타나 각별한 주의가 요구됩니다. 대전지방경찰청에 따르면 대전 지역 졸음운전 건수는 지난 2014년 47건에서 2015년 54건, 올해 6월 말 기준 23건으로 해마다 증가 추세를 보이고 있습니다. 졸음운전 교통사고 치사율은 평균 4.75%로 전체 교통사고 평균인 2.4%의 2배에 달했으며 올해 대전 지역에서 벌써 2명의 사망자가 발생한 것으로 알려졌습니다. 대전경찰은 오랜 시간 에어컨을 켜고 차에 있으면 저산소증이 발생해 졸음이 오는 원인이 되므로 자주 환기를 시키고 충분한 수면과 휴식을 취할 것을 당부했습니다.